สวัสดีพี่น้องสู่ผู้สู่คนเด้อค่ะ คลิปนี้ยายคิดก็มีนิทานมาเล่าสู่ฟังเนาะค่ะ ตอนคุณชายใหญ่ภาคพิเศษล่ะค่ะพี่น้องค่ะ เรื่องราวก็มีอยู่ว่า คุณชายใหญ่เพิ่นเริ่มออกมาทำธุรกิจหลายอย่างเนาะค่ะ ตอนนี้ธุรกิจเพิ่นนี่เยอะแยะมากมาย และขณะที่กำลังขายของอยู่เนาะค่ะ ปรากฏว่าก็มีคนผู้หนึ่งนั่นล่ะ คือบักผีพวนเนาะค่ะ บักผีพวนนี่ก็คอยแซะคอยว่าให้กับคุณชายใหญ่มาตลอด ก็บ่รู้ว่าเป็นอิหยังคิดอิหยัง ทั้งๆ ที่ว่าคุณชายใหญ่นี่ฮอดบ่ไปยุ่งไปเกี่ยวกับเจ้าของ แต่อยู่ๆ ก็มาคอยแซะคอยว่าให้คุณชายใหญ่เนาะ หลังจากนั้นคุณชายใหญ่ก็บอกว่า ปีนี้นี่ฉันจะบ่คือซุปีเด้ ปีนี้นี่ฉันบ่เอาไว้แล้ว ฉันบ่จ่งแล้ว ฉันบ่เป็นคือเก่าแล้ว ฉันต้องออกมาพูดออกมาเว้า ผู้ใดว่าให้ฉันนี่ฉันก็บ่จ่ง คือจั่งบักผีพวนนี่ล่ะ มันว่าให้คุณชายใหญ่ว่า ขายของบ่ได้ ขายของบ่ออก ว่านะ จั่งยาดมขายก็บ่ออก ว่านะ ปรากฏว่าคุณชายใหญ่ก็เลยพูดถึงประเด็นนี้ว่าขายบ่ออกจั่งใด เขาขายได้เงินจะว่าเท่าใด แล้วพนักงานเขาเนี่ยแพ็คของจนเมื่อย คุณชายใหญ่ก็เลยว่า บักผีพวนนี่มันสิบูชาแต่แม่มัน แม่มันก็คือผู้ใดวะติค่ะ อันนี้ก็นิทานเนาะค่ะ แม่บักผีพวนนั่นก็คือนางบัวทองนั่นเองเนาะค่ะ บักผีพวนนี่ก็สิบูชานางบัวทอง ชื่นชมนางบัวทอง นางบัวทองขายสินค้าได้นี่หลักหมื่น มันก็ชื่นชมว่าซั่นว่านะ นี่ก็คือบักผีพวนเนาะ คุณชายใหญ่ก็ว่าอยู่ ขนาดคุณชายใหญ่ขายของได้เป็นล้าน ขายของได้บักหลายแสน คุณชายใหญ่ถึงแม้นว่าจะโพสต์ไปนั่นก็ด้วยความสามารถ โพสต์ไปด้วยความบริสุทธิ์ใจเนาะ แต่ว่าบักผีพวนนี่ก็คอยมาแซะมาว่าให้ ก็บ่รู้ว่ามันบ่มักย้อนอิหยัง ชายใหญ่ก็เลยว่า มาแบบใดก็สิไปแบบนั้นล่ะ บ่จ่งแล้วสำหรับปีนี้เนาะ ผู้ใดก็ซ่างว่านะค่ะ แถมบัดนี้ยังมีอีกเด้ ยังมีนางผีตองเหลือง ผีตองเหลืองนี่ก็บ่รู้ว่าโผล่มาจากไสเนาะค่ะ อยู่ๆ ก็มาด่าว่าให้ชายใหญ่ล่ะค่ะพี่น้องค่ะ ด่าไปสารพัดเลยล่ะค่ะ หาว่าคุณชายใหญ่นี่สิมาเปิดร้านส้มตำแข่งกับร้านหมูทอด ร้านหมูทอดกับร้านส้มตำมันก็คนละอย่างเนาะ นางผีตองเหลืองนี่ โอ้โห มาว่าให้ชายใหญ่คักซะเด้ ในนิทานเรื่องนี้ ด่าว่าสารพัดสารเพ หาว่าบ่อยู่ ต่างคนต่างอยู่บ่เป็น เป็นหยังคือมาแซะว่านะ อ้าว คือมาแข่งเขาล่ะทีนี่ การทำธุรกิจ คุณชายใหญ่ลาวก็ว่าลาวทำธุรกิจหลายอย่างเด้ บ่แม่นเฉพาะร้านส้มตำเด้ ลาวยังขายร้านไก่ทอดอีกเด้ แล้วก็ยังมีเยอะแยะอีกเนาะ ที่จะเฮ็ดอยู่ตอนนี้ บ่ว่าจะเป็นคลินิกเนาะ นางผีตองเหลืองนี่บ่ฮู้เรื่องหยัง ด้วยความที่แบบว่าเพิ่นฮักแม่เพิ่นเนาะ แม่บัวทองนั่นล่ะ เพิ่นฮัก เพิ่นชื่นชมหลาย หารู้บ่ว่าทางชายใหญ่นี่ เขาทำธุรกิจ เขาฉลาดเฉลียว เทิงขยันเด้ แต่นางผีตองเหลืองนี่ก็คือว่าล่ะ กับบักผีพวนเนาะ ผีสองโตมันก็บ่มักคนดีเด้ มันสิมักคนแบบว่าแปลกๆ จักหน่อย ปกติคนดีคนขยันนี่ทุกคนเขาสิมักเด้พี่น้อง แต่ว่าบักผีพวนกับนางผีตองเหลืองนี่บ่มัก ไปชื่นชมอิหยังบุนี่ ก็เลยเฮ็ดให้ชาวบ้านเนาะ ได้ยินผีตองเหลืองกับบักผีพวนนี่มาว่าให้ชายใหญ่ ต่างก็มาว่าให้ไอ้บักผีพวนกับนางผีตองเหลืองนี่ล่ะ ระวังเด้อ คุณชายใหญ่นี่แจกซองนางผีตองเหลืองแท้ๆ เด้ เจ้านี่สิบ่ได้ผุดได้เกิดเด้ ผีตองเหลืองนั่นน่ะ เจ้าไปอยู่สิงสถิตอยู่หม่องใดก็ซ่าง เพราะว่าหยัง การที่มาว่าให้เขา แถมมาด่าให้เขาฮอดโคตรเขาพุ้นเด้ บ่ธรรมดาเด้ นี่ล่ะนางผีตองเหลืองนี่ ก็ถือว่าปากร้ายเนาะค่ะ ตอนนี้ก็ต้องรอเบิ่งล่ะค่ะ ว่าชายใหญ่นี่ สิเฮ็ดจั่งใดกับนางผีตองเหลืองเนาะ เพราะว่าพวกประเภทผีทั้งหลายนี่ บางทีมันก็เป็นตาย้าน ชาวบ้านเขาก็สาปส่งละเนาะ พวกผีๆ นี่แหม นี่ก็เป็นเรื่องของนิทานเนาะค่ะพี่น้องค่ะ บ่ว่าผู้ใดดอกค่ะ เห็นแล้วก็ต้องวิ่งหนี เพราะว่าย้านเด้ ย้านผีหลอก ผีมันบ่คือคนเนาะ ลางเทื่อคนนี่ก็ยังพอทน พวกประเภทผีพรวน ผีตองเหลืองจั่งซี้ ก็บ่มีผู้ใดอยากไปใกล้เด้ เพราะว่าหยัง มันคอยหลอกหลอนคน มันคอยว่าให้คนแหม นี่ล่ะ ชาวบ้านเขาก็เลยสาปส่ง ชาวบ้านเขาก็เลยมาเว้าว่า พวกผีตองเหลืองกับผีพรวนนี่ สองตนนี่ต้องไล่ให้ไปขึ้นศาลใดก็ไปโลด ชาวบ้านเขาก็ว่าอยู่ว่า พวกผีแบบนี้นี่จะต้องแบบว่า หาน้ำมนต์มาสาดใส่ซะแล้ว มันจั่งสิได้ย้านเนาะ สิเอาน้ำมนต์แบบใดล่ะ ชาวบ้านเพิ่นก็โสเหล่กันล่ะค่ะ เฮาต้องไปหาน้ำมนต์ชั้นดีเลยว่านะค่ะ เพราะว่าหยัง ผีทั้งสองตนนี่มันบ่ย้าน เพราะฉะนั้นจะต้องเอาน้ำมนต์จากหลวงพ่อตะบะแก่กล้าแน่เนาะ ที่จะไปแจกซองให้มันนั่นล่ะ เพื่อให้มันได้ย้านแน่ แต่ว่าจั่งใดก็ซ่างพวกหมู่นี้ เฮ็ดจั่งใดมันก็บ่ค่อยย้าน มันบ่จำดอก ถ้ามันบ่เจอน้ำมนต์แบบของพระอาจารย์ที่แข็งๆ แม่นบ่ พวกผีแหมค่ะพี่น้อง ชาวบ้านเพิ่นก็โสเหล่กัน แถมก็บอกให้ชายใหญ่นี่ จัดการพวกผีหมู่นี้ให้โลด อย่าไปจ่งไว้ ถ้าซั้นมันก็สิมารังควานคุณชายใหญ่ไปเรื่อยๆ นี่ล่ะค่ะ ประเภทผีๆ ทั้งหลายเนาะ บ่มีแค่สองตนนะ บางทีก็มีพวกผีจรจัด ผีแบบว่าบ่มีศาลเนาะ ก็คอยมารังควานอยู่เรื่อยละ ผีที่ดีก็มีเนาะ ผีที่บ่ดีก็มี มันก็มีหลากหลายประเภทผีเนาะค่ะ จั่งว่าล่ะ นิทานเรื่องนี้เนาะ ชายใหญ่ลาวก็มีสิ่งคุ้มครองเด้ ชาวบ้านเพิ่นก็เว้าอยู่ว่า พระคุ้มครองคนดี ชายใหญ่ลาวก็เป็นคนดี คนขยัน ตั้งใจทำมาหากินเนาะ อีกอย่างหนึ่งปรากฏว่ามีนางลู่เนาะพี่น้อง ไปกดไลค์ถูกใจกับบักผีพรวนเด้ ไปกดไลค์ ปรากฏว่าชาวบ้านเขาเห็น เขาเลยว่า นางลู่นี่มันบ่ได้สำนึกอีหลีดอก ถ้ามันสำนึกนี่มันบ่ไปหากดไลค์คนที่มาคอยแขวะคอยรังควานให้กับพี่ชายมันดอก เพราะว่าหยัง พี่ชายใหญ่นี่เขาดีส่ำใดแล้ว ถ้าแม่นคนอื่นนี่ โอ้โห เขาบ่จ่งไว้ดอก จั่งนางลู่นี่นะ นี่ล่ะ เขาเรียกว่าใจดีเกินไป บางทีก็เฮ็ดให้คนมันบ่สำนึกในบุญคุณความดีของผู้ที่มีพระคุณเนาะค่ะพี่น้อง นี่ก็เป็นนิทานช่วงหนึ่งเนาะค่ะ ที่ยายคิดนำมาเล่าสู่พี่น้องฟังล่ะค่ะ เดี๋ยวถ้ามีนิทานตอนใหม่ๆ ยายคิดก็สินำมาเล่าสู่พี่น้องฟังอีกเนาะค่ะ ก็รอติดตามรับชมกันล่ะค่ะ สำหรับคลิปนี้ก็ขออำลาพี่น้องไปก่อน พบพ้อกันใหม่ในคลิปหน้า สวัสดีค่ะ